సో ఇవాళ మా తమ్ముడి బర్త్డే. సో ఇవాళ మనకి 14th అనమాట. సో కెనడాలో ఇప్పుడు నైట్ 12 o'clock అవుతుంది, ఇంకొక 5 minutesలో. సో ఆ టైంకి మేము కేక్ కట్ చేయాలని అనుకుంటున్నాము. సో అందుకనే ప్రిపరేషన్స్ అవుతున్నాయి. అందరూ బెలూన్స్ చూస్తున్నారు యష్మితో సహా. సో చూపిస్తా. షో వేస్ యూ బెలూన్. It's popped. సో ఎస్ చూపిస్తాను. సో దిస్ వీడియో ఇస్ గోయింగ్ టు బీ ఇంట్రెస్టింగ్. సో ఈ వీడియోలోనే నేను కొన్ని క్లిప్స్ కూడా యాడ్ చేస్తాను. సో చూసే కమాన్ బ్లో చాలు. నేను తాతకి ఇచ్చాను, ఫోల్డ్ చేస్తాను. హ్యాపీ బర్త్డే సందీప్. చాలు సే Happy birthday, Sandy. హ్యాపీ బర్త్డే సంధి. హ్యాపీ బర్త్డే సంధి. చెయ్యి డాడీ ఫోన్ వాడికి. Oh yeah. ఉంది ఆల్రెడీ చేశాను. Oh. Sit here. You like that? అప్పుడు కట్ చేసుకుంటున్నారు. Whoa. యష్మిదా హ్యాపీ బర్త్డే డూడ్. Happy birthday, Sandy. Happy birthday. కేక్ ఇదిరా. Happy birthday, Sandy. और केक कट చేయాలి. ఎవరు కట్ చేయాలి? నువ్వే. నేనా అమ్మ తాత. నువ్వే. నేను అక్కడ మీరు కట్ చేయలేదా? మీరు కట్ చేయలేదా? అబ్బో ఆహా. ఎక్కడికి వెళ్ళినా సంధికి చూపి. సందికి లైట్ వేసుకో సంది. లైట్ వేసుకోరా. ఆహా. నేను కేక్ కట్ చేసి పట్టినాను. చూపి నాన్నకి అదంతా ఏ. బెలూన్స్. చూపి నాన్నకి ఆ బెలూన్స్ అవన్నీ. ఆ బెలూన్స్ తాత యష్మిత యష్మిత అంటే నేను బెలూన్స్ తీసుకొని ఉట్టున్నాను. ఒకటి పాప్ అయిపోయింది, ఇంకోటి ఉట్టున్నాను, పాప్ అవ్వాలి. అమ్మమ్మ టై చేసినప్పుడు పాప్ అయిపోయింది. పో వెళ్ళి కట్టాపో. తేపో కట్టానా? అమ్మమ్మ చూపిస్తుంది. అంటే ఏం చూపిస్తాలే. స్టాండ్ తెచ్చావా? స్టవ్ కట్టు. బ్యాడ్ గర్ల్. ఇంకో పెడుతున్నావా? వచ్చాడు పైకి వాడు. హ్యాపీ బర్త్డే టు యు సంది. హ్యాపీ బర్త్డే టు సంది. హ్యాపీ బర్త్డే టు యు. May God bless you. May God bless you. Happy birthday. హ్యాపీ బర్త్డే సంధి. హ్యాపీ బర్త్డే సంధి. Happy birthday. కాల్తది. కట్ చేయి. Happy Birthday to you. Happy birthday to you. Happy birthday dear Sandy. ఇక్కడ పెట్టు.
హ్యాపీ బర్త్డే టు యూ. మే గాడ్ బ్లెస్ యూ. సందీప్ మే సందీప్ గాడ్ బ్లెస్ యూ. ఇటు చూపిస్తాను. ఆబెట్టు. రాను తిను. ఇంకా నాటకం నాన్నకు పెట్టు. ఓకే నువ్వు తిను. అమ్మమ్మకి పెట్టు. తాతకు పెట్టు. యు లైక్ ఇట్? నాకు నేను పెడతా. తాత అంటే పెట్టు. నీ పళ్ళు నేను తినేసాలే. అండ్ ఐ హ్యావ్ బికమ్ ద ఫ్యాన్ ఆఫ్ సిల్వర్ జ్యువెలరీ. సిల్వర్ అంటే బాగా ఫుల్ ఇంట్రెస్ట్ వచ్చేసింది. సో ఇంకొక బ్లాక్ బీట్స్ అయితే తీసుకున్నాను సిల్వర్లో. సో ఇది వచ్చేసి లాకెట్ సిల్వర్ అండ్ చైన్ ఇస్ నాట్ సిల్వర్. సో అదొక్క ఆప్షనే ఉండింది వాళ్ళ దగ్గర. అండ్ ఈ నెంబర్ నేను ఆల్రెడీ షేర్ చేశాను కూడా, ఎవరి దగ్గర తీసుకున్నాను. నేను ఆల్రెడీ లాస్ట్ టైం సిల్వర్ జ్యువెలరీ కలెక్షన్లో షేర్ చేసినప్పుడు ఇచ్చాను, బట్ ఇప్పుడు కూడా మీకు కావాలంటే ఇస్తాను. అండ్ ఇంకొక విషయం ఏంటంటే ఐఎమ్ నాట్ ష్యూర్ వాళ్ళ దగ్గర ఇంకా ఉన్నాయో లేవా అనేసి. అప్పటికే ఓన్లీ దే హ్యాడ్ 3 to 4 pieces. సో ఒకసారి ట్రై చేయండి. ఇఫ్ యూ వాంట్ దే హ్యావ్ ఇన్ నార్మల్ 1 gram గోల్డ్ కూడా. సో ఇదైతే ఇలా ఉంటుంది, జస్ట్ సింపుల్గా ఒక జస్ట్ స్టోన్స్ ఒకటి. సో ఓన్లీ లాకెట్ ఇస్ సిల్వర్, మిగతాదంతా పిచ్చిదే అనమాట, అంటే 1 gram గోల్డ్. సో ఇది వచ్చేసి ఏమైందంటే నాకు నెక్కి నేను ఐ థింక్ ఐ సెట్ 11-12 చెప్పినట్టున్నాను సైజ్ ఇంచెస్, బట్ ఐ థింక్ ఐ నీడ్ 14. సో దీనికి బ్యాక్ చైన్ ఒకటి వేయించాలి, బట్ ద పీస్ వాజ్ ప్రెటీ. So this is how the piece is. I just wanted to give a closer look of it. పడుతుంది, సో పైకి తీసుకెళ్తాను రండి. సామ ప్లాంట్స్ కూడా చూపిస్తాను నేను. అలోవెరా వస్తుంది రాదు రెయిన్బో. చూడు ఎంత మబ్బు. మల్లెపూలు చూడు. తడిచా వర్షంలో? గుర్తుందా అసలు నీకు వర్షంలో తడిచినట్టు? వాక్ చేస్తున్నారు వర్షంలో, అప్పుడు అంత ఫ్లడ్ అయింది కదా. అప్పుడు మిక్కీ వాళ్ళ అన్న వాక్ చేస్తున్నప్పుడు అది కింద పడిపోయింది షూ. చూడు డాడీ, కొత్త చిగుర్లు ఏ కలర్లో వస్తున్నాయో దీనికి, రోజ్ ప్లాంట్కి. ఎలా అవుతుందో అది మీరు అంతా అదే వస్తుంది వర్షం. మిస్ అవ్వకూడని క్లైమేట్ ఎంత బాగుందో. వెరీ ప్రిటీ క్లైమేట్, వెరీ నైస్ అండ్ బ్యూటిఫుల్ క్లైమేట్. సడన్గా వర్షం పడుతుంది, బట్ వర్షం పడుతుందంటే రేపటి నుంచి ఎండ మామూలుగా ఉండదు కదా డాడీ? అలానే కదా. హైదరాబాద్లో కూడా రెయిన్స్ అనుకుంటా బాగా. సాంగ్ ప్లే చేయి, నువ్వు పాడమ్మా. గుడి భుజం మీద నన్ను
సరియా పేరే సరియా అయిపోయింది. Honey. మస్తు మస్తు కళ్ళు తిరుగుతున్నాయా?